তোমার দেখা না পাইলাম, শুধু ভালোবাসিলাম। কারণের তুলসীর মূলে আমি জল ঢালিলাম, তার দেখা না পাইলাম, শুধু ভালোবাসিলাম। ই দুনিয়াত আর শান্তি নাই। এখান প্রেম করছিলাম, মাইলে নিয়ে ছাড়িয়া গেছে গি। এ কাকু। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, কিতা বে, কিতা কররায় তুমরা? ও ভাই, কাজিলি? কিতা গান গাইলায়? কে গান গাইছে? হুনলাম তো আইয়া। এর জিকির করছি। বেটিরে লইয়া আইছি লগে। না, না, ও ঘাটো নানি মাছ লইয়া নানি, ও চাকিলা বাইছে। কইলাম, বালা একটা বড়ি অইলে মনে কয় নানি বাইতাম পারলাম মনে। ইখান আর নানি ইয়েও করতাম পারলাম না, তুমরা আইয়া আমারে আন্তাজি কইরায় 300 খান। বাবা, মতই টেকনিক, মতই টেকনিক এক কোনো সময় ক্ষেপণাস্ত্র মিস করে না। আমি প্রায় দিন দেখি তুমি ও ঘাটো গান গাও। অখন আমার ঘরর বউরে লইয়া আইছো নাই, আমার বালা ঘরর বেঙ্গা লাগাইয়া দিস না, না করি দিলাম। তা নাই বউ, লেচু খাইয়া খাটা। তুমি আমার প্রেমো বাধা দিছলায় নি? কে বাধা দিছে? সঞ্জানর লগে আমি প্রেম করছিলাম, তুমি কঠোর কথা কইছো আমারে। ইয়া, তার মানে তুমি তলা তলা নু বইয়া পানি খাইরায় না নি? উস্কুনির বারো আইয়া। মাইনষর কথা, মাইনষর কথা। না রে গো, আমার বিশ্বাস অয়। আমার কথা কই। মাইনষর কথা যে গেল, ইগু আস্তা আস্তা নলবে। মাইনষে সাগর ভাঙ্গাইয়া দিত তোর আমার। আচ্ছা, বুঝছি। তে তুমি তাত না, না। না, আল্লাহর কসম, ইতাত না। নলফেরত কারে কই যায়? দূর আল্লাহর, আল্লাহর কসম, না, যা, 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 যা। গালাগালি করি না, মা বাপ তুলে না করলাম তোমারে আমি। ও কাজলি, তোর জ্ঞান চিনি গিয়া। তো আমার ভাই ফুতে লইয়া আইছে। কিতা কইছে? কইছে, কও না, ইয়ে দেখো, কাকুয়ে যে বিচ্ছেদর গান গাইরা, কষ্টর গান গাইরা। আচ্ছা বাবা, কোনানো রে ফুত, আমারে লইয়া যা, জলদি রে, আইছে লইয়া আমারে। নাগে, নাগে, কিতা রে বিচি? তুই বহুত বড় বিচি। বাবা রে, মূল জাগাত আইলে আমি বিচি নাই নি, হ্যাঁ? তোমার জীবনে বহুতটা দিছি, বুঝছো? বহুতটা দিছি। কিতা দিছি? সঞ্জানারে পাওয়ার লাগি। যাগি অন থাকি উঠ যা। কাজলি যা, বালা উঠা সাবু আগি যা, বালা করি, যাই যা। 200 টাকা খাইছো না? কে খাইছে? সঞ্জানারে পাওয়ার লাগি। হ্যাঁ? কইছো না বলে, তাবিজ একটা দিলাম পাতি যায়। হ্যাঁ? আমার বাইয়া বন্ধুরে একটা তাবিজ বানাইয়া দে। ও সে মরিয়া গিয়াছে। বাদি কিতা? বিয়ার স্বামী। হ্যাঁ। মাই গো মাই, এই বুড়ার লগে তোমার টসকি নসকি করি বিয়া অইছে, নাই নি? মুই সবটা জানি। না, বা, ইতা তুমি কইও না, বা। শাশুড়ি আর ফুফার মাঝে অনো বেটি আগে কইলে ফুফু বেটি, মাথা ঠিক আছে নি? ও না, ফুফুরে তো কইন নি, কইন নি, ফুফুরে তো কইন নি। বেটা যে ক্ষতি করছে মোর, বুঝছো নি? এই ক্ষতির পূরণটা কিলা করমু আমি এখন? সঞ্জনায় আমার লগে, সঞ্জনার ব্যাপারে। আমি মতি মেম্বাররে পাই, তোর কথা বিচার দিমু, গাঞ্জা খা, চাল্লা দিবা। গেলা তা কইও না তে, মতি মেম্বাররে পাইলে দেখো সঞ্জনারে দিয়ারে এরে দিনে মিলাই দিতে পারো। না কাকু, মতিমায় একবার করছিল আমার ক্ষতি, এখন তাইন আমার কাছে আটটাইল আছইন রে বাজান, তাইনের দুর্গতি কে দেখবো এখন? এ রে, তুমি তামশা ফালাইয়া তো ঘরো আইও ভাত খাইতা, আর অনো বইয়া গান গাইরা, গানটা ঘরো নিয়া বুঝাইমু, কিতার গান গাইরা। ও বেটি চাচি আম্মা, হ্যাঁ? কিতা তুই আনছো? রানছি রে বাবা, ফাঙ্গাস মাছ আনছিলা তোমার কাকুয়ে। ফাঙ্গাস? ফাঙ্গাস আমি খাই না গো মাই। মুরুগ টুরুগ থাকলে খাইও। আছে, মুরগির মাংস আছে। ও বেটি, আন্তাজি কইরা। না বা, না বা, মুরুগ আছে। বুন্না করছিলাম রাত্রে, ফাঙ্গাস আর মুরগে দুইটা হুকনা হুকনা করে খাবা, ও বেটারে খাবা, ও বেটার স্বাস্থ্য স্বাস্থ্য বাড়াও। কারে নিতে কি করে নিয়া খাবাই দে? মাস্টার স্যার হকল তার খবর কই দি রে। এরে খাবাইলেও নানি আঙ্কি খাই আঙ্কি বুড় করবো, আল্লাহ খোফাতে। ধরি যে আমার খান্দা থাকি নাইলে সেফ দিব রাইলু, আল্লাহ খোফাতে কি নানি। এই চুগুলি লইয়া কই থাকি। আরে বাবা, আমরা সিলেটি মানুষের মন যেলা বড়, আপ্যায়ন করার লাগি সেরা বউ, হুনো, খাবাইবা, পেট ভরাইবা, এই যে দোয়া, অন্তরের দোয়া পাইবা, আল্লাহ খুশি, বুঝছো নি? আল্লাহ খুশি অই গেলে আমরা বন্দা খুশি, কেউরে করতাম না আমরা দোষী, বুঝছো বাবা? তো বাপ মারিস না, হরি যে আল্লাহর আল্লাহ নল ফেরত কিনানির। রাক্ষসের লাখান খাইতে আর বাদে গিয়া আমার বদনাম গাইতে নাই নি, তোরে ভাত খাবাইতাম না, মনে রাখিস। মন্তাজ আলী বাচ্চা থাকলে আমার ঘরো গিয়া ভাত নি, চাই ফুটা খাবাইতাম না, বিয়া আমল কিনানির। না, তখন তাই নি? কিতার গা? সঞ্জনারে লইয়া বানছি। না, আচ্ছা, না, খানির ভঙ্গি। অত মাত না, ঘরো আইও ভাত খাইতে, জলদি রাও। আফজল কো? আফজল। অনু আমি, ইনো কিতা, কিতা চলের? বাবু, বাবায়, আমার ফুয়া আবার গান সম্পর্কে ভালা জানে। বাবায় একটা গান গাইলাম, বুঝছো নি? এমনে মানে হ্যাটেস নাইট করি একটা গান গাই। তোর মায়ে ইয়া কইলে নি, আমি বলে বিচ্ছেদের গান গাইলাম। আর এই যে, আচ্ছা। বাদে? বাদে তারা ইয়া দিছে, আমি বলে কানো ফিরিত করি নি। গান গাইলে ফিরিত অই যায় নি একবার। আচ্ছা রে। না ও বাবা, আমি কই বা। তারার কথা বলে বাদি দিলাইলাম। ওই জন্য গত পরশু দিন, মানে বটতলা, তোমার সাবানা বেটির লগে ইটি স্পিডে দিলাম, বেটির হাতো ধরি টানাটানি করে। বেগু দিলে ইলাই খানি। আমার ফুয়ায়ও দেখছে গো। আচ্ছা, আমি সন্দেহ করলাম, নাহলে বেটি কিনা তোমার দেখা আমার। আল্লাহর কসম, বেশি চিন্তা করি না। আচ্ছা, মোর ভিতরে একটা গানে খালি গুনগুনে করে, হুনতানি বা আফজল মিয়া। তোমার গানে নাকি দাম, বাবা, নাম বিশেষ গান গাই। কলিজাতে হে দাগ লেগেছে হাজার হাজার, আমার ভালোবাসার সাজনা পাখি, এখন তুমি কার, এখন তুমি কার, যাইতানি কর পার। আমি বুঝিলাইছি রে, তুই ভাই, তোরে কর পার আমি। তিন কান, বাবা, বাবা, আমি কই। বাবা, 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 আমি বুঝিলাইছি, সঞ্জনা ভাবি তোমারে শেখা মারছে। এন্ডা যাবা না শেখা মারছে, মাইজি তোমারে কারে শেখা মারছে, শেখে। না রে বাবা ফুত, আমারে তোমার বাপে শেখা দিছইন। আরে, আমারও তুমি কোথা গেছে, আমারে শেখা দিয়া বেকা করিয়া গেছে গিয়া। সব এই না শেখা খাইয়া বেকা করিয়া গেছে। ও দেখ, লাগালাগি করো, ঘাটের পারো বই থাক, আরেক বেটিন তোর ভাই। আচ্ছা রে, ও কাকু, তুই বেটিরে আমরার সামনে মাররায় জানিস। বাবা, এখন মুরব্বি হইছে রে বাজান। একটু শরমও নাই। আর পারে না, পারে না, বাজান। বাড়ি খানে যাই রে বা, আমি বইছি, ইনো ভালা লাগে। এই যে তোর গান গায়। এই যে তুই ভাই, আমি তোরে কই, তোরে যেন সঞ্জনা বিরিয়ানি শেখা দিছে, কত টেকা মারিয়া খাইছে, গিয়ে। টেকা টুকা মাইরা খাইছে না রে বা। টেকাও বেটা 200 টেকা খাইছিল আমার এককালে। তাবিজ আছে। আন্ডা তো জানি। গেলাম রে, নয়নের কাজল, পরাণের কাজলি গো, ফিরিতর গান গাই রে, এখন আমারে দেখে। বাড়ি যাই গো। না, ইয়া ডুবো ডুবে পানি খাই না। আফজলরে লইয়া উঠো রে ফুতাইয়া। তুমি যাও, তুমি যাও, আমি তাহলে লইয়া। আচ্ছা রে আফজল, একটা জিনিস কও চাই বন্ধু, তুমি তো আমার জিগার কি দোস্ত, হ্যাঁ? প্রাণের মনের দোস্ত। একটা মনের কথা কও চাই, এই যে সানজানারে আমি পাইতাম কিলা? পাইতায় কিলা? কিন্তু তোমার খালি চুইয়া চুইয়া খা। না, না, না। এর বাদে বিয়া অই গেছে এখন আরেকখানো। বিয়া অই তোমারে ভুলি গেছে, আর তুমি পাইতায় কিলা? একমাত্র তাইর জামাই নানি মারিয়া, মাটি চাপা দিয়া নানি, তাইরে লইয়া আইতে বিধবা অই দিবা নানি। তুই যে ক্ষতি করলে রে মতি, আল্লায় করবা তোর বিচার। তোমারে টেকা দিছে সানজানা। এখন মতিরে গেলি এখানে, মতি বেটা কিতা করলো? মতি বেটা লাগাইয়া দিছে রে, এই মতি রায়বারে। তুমি মতি বেটারে টেকা খাওয়াইলাই না কেনে? হ্যাঁ? বেটা 100 টেকা দিলে পাত্র লাগা না করিলা। 100 টেকা দিলে না ভাই, ইখান ঠিক আছে, ইখান ঠিক আছে। এই শালার পুত টেকার লাগি তো পাগল। এই টেকার লাগি কেনে পাগল, আমার বুঝো, তার সমস্যাটা কোন জায়গায়? কে রে, আরেকখান বিষয় আছে। আমি যে তোমার মার লগে বলে বেটার কিতা কিতা আছে।